అన్నం పుణ్యం ఎరుగున శ్రీ విష్ణు గారి మీద రివెంజ్ ఎందుకు? ఎందుకంటే he always gives me on spot dialogue, so I want him to give the same taste back. గివ్ ఎ మలయాళం డైలాగ్. అవును, പറയ ചേട്ട. ఇక్కడ చూడండి, ഞാൻ ചപ്പാത്തി തിന്നാറില്ല, ചോറാണ് തിന്നണത്. നഹി എന്ന് പറഞ്ഞാൽ നഹി, പോടോ ഹേ. యూ వాంట్ ట్రాన్స్లేట్ ఇట్ ఆర్ ఈ డైలాగ్ మీరు సేమ్ టు సేమ్ చెప్పాలి ఇప్పుడు. మలయాళంలోనే చెప్పాలి. అంతే. నేను చపాతి తిన్నాను కొల్లా కర్రీ కుల్లానందుకు పొల్లా మళ్ళీ పొల్లాలా. మామూలుగా ఆయన సినిమాల్లో కొన్ని డైలాగులే ఇలా ఉంటాయి. సో అది మాకు ఇప్పటి వరకు తెలియలేదు మలయాళం అని. అందుకనే మీ సినిమాల్లో మధ్య మధ్యలో మాకు డైలాగులు వినిపిస్తూ ఉంటాయి. అన్ని మలయాళమేనండి.